ఇప్పుడు ఎల్జీలో వాషింగ్ మిషన్ చూపిస్తున్నాను. ఇది వచ్చేసి 7 కేజీ కెపాసిటీ. సో దీంట్లో ఏంటంటే ఇన్వర్టర్ డైరెక్ట్ డ్రైవ్. సో మెయిన్గా ఎల్జీలో ఇప్పుడు వాషింగ్ మిషన్స్లలో బెస్ట్ నడుస్తుంది ఏంటంటే ఏఐ డైరెక్ట్ డ్రైవ్. ఏఐ డైరెక్ట్ డ్రైవ్ అంటే ఏంటంటే ఏఐ అనేది ఆర్టిఫిషియల్ ఇంటెలిజెన్స్. డైరెక్ట్ డ్రైవ్ ఏంటంటే మనకు నార్మల్గా వేరే వాషింగ్ మిషన్స్లో చూసుకుంటే బెల్ట్ సిస్టమ్తో రన్ అవుతుంది. దీంట్లో ఏంటంటే డైరెక్ట్ డ్రమ్ అటాచ్మెంట్ ఉంటుంది, మోటార్కి డ్రమ్ అటాచ్మెంట్ ఉంటుంది, డైరెక్ట్గా స్మూత్గా రోల్ అవుతుంది డ్రమ్ కూడా. వాషింగ్ మిషన్ చూసుకుంటే లుక్ వైజ్గా ఇలా ఉంది చూడండి. అండ్ కంప్లీట్గా దీని ఫీచర్స్ కూడా ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫస్ట్ వన్, కామన్గా ఏఐ డైరెక్ట్ డ్రైవ్ అంటే ఇది సెన్స్ చేసుకుంటుంది, ఎంత వెయిట్ వేస్తారో సెన్స్ చేస్తుంది, దాన్ని బట్టే పవర్ కన్జంప్షన్ తీసుకుంటుంది, దాన్ని బట్టే వాటర్ తీసుకుంటుంది. డిటర్జెంట్ కొన్ని మోడల్స్లో మీరే వేసుకోవాలి, కొన్ని మోడల్స్లో ఆటోమేటిక్ సెన్స్ చేసుకుంటుంది. దీంట్లో వచ్చేసి డిటర్జెంట్ ట్రే ఇక్కడ ఉంది. సో సాఫ్ట్నర్ ఒక దాంట్లో, డిటర్జెంట్ ఒక దాంట్లో నార్మల్ వాటర్ లోపలికి పోతూ ఉంటాయి. అండ్ ఎల్జీలో ఏంటంటే 6 మోషన్ డైరెక్ట్ డ్రైవ్ వస్తుంది. సో దీంట్లో 6 మోషన్స్ ఉంటాయి. సో ఫస్ట్ వన్ వచ్చేసి ఏంటంటే ఇది టంబ్లింగ్. సో క్లాత్ని మనకి ఎట్లా రొటేట్ చేస్తుంది, డ్రమ్ కూడా ఎట్లా రొటేట్ అవుతుంది, క్లాత్ని ఎట్లా రొటేట్ చేస్తుంది అనేది ఈ 6 మోషన్. సో ఇన్ని మోషన్స్లలో క్లాత్ని రొటేట్ చేసి డ్రమ్ రొటేట్ చేసి వాష్ క్వాలిటీ అనేది ఎక్కువ ఇస్తుంది. సో ఫస్ట్ వన్ వచ్చేసి ఇది టంబ్లింగ్, అండ్ సెకండ్ వన్ వచ్చేసి స్వింగింగ్, థర్డ్ వన్ వచ్చేసి ఇది ఫిల్టరైజేషన్ 360 డిగ్రీస్లో రన్ అవుతుంది. ఫోర్త్ వన్ వచ్చేసి రోలింగ్, క్లాత్ని ఎక్కడికక్కడే రోల్ చేస్తుంది. ఫిఫ్త్ వన్ వచ్చేసి స్వింగింగ్, ఇది వచ్చేసి ఏంటంటే 180 డిగ్రీస్లో రొటేట్ అవుతుంది. అండ్ సిక్స్త్ వన్ వచ్చేసి స్టెప్పింగ్, ఒకదాని మీద ఒకదాన్ని రోల్ చేస్తూ ఉంటుంది. నెక్స్ట్ దీంట్లో చూసుకుంటే ఫుల్లీ స్టెయిన్లెస్ స్టీల్ డ్రమ్. ఇది ఏంటంటే అసలు యాక్చువల్గా కామన్గా ఒకప్పుడు చూసుకుంటే మనకి లోపల డ్రమ్ లోపల ఇవి ఏవైతే పట్టీలు వస్తాయో ఇవి ప్లాస్టిక్ వస్తుండే. ఇగో ఈ పట్టీస్ పైన అంటే మనకు రోల్ అయ్యేటప్పుడు క్లాత్ని ఇట్లా జంప్ చేయడానికి యూజ్ అయ్యే పట్టీస్ ఏవైతే ఉన్నాయో ఈ పట్టీస్ వచ్చేసి మనకి ప్లాస్టిక్ వస్తుండే. దీంట్లో ఏంటంటే కంప్లీట్గా స్టెయిన్లెస్ స్టీల్ వస్తుంది. సో డ్రమ్ వైజ్ చూసుకున్నా కూడా కంప్లీట్ స్టెయిన్లెస్ స్టీల్, అండ్ దీని హోల్స్ కూడా చాలా చిన్నగా ఉన్నాయి. సో ఫ్యాబ్రిక్ డ్యామేజ్ అయ్యే ఛాన్స్ కూడా ఉండదు. అండ్ నెక్స్ట్ ఏంటంటే బెస్ట్ పార్ట్ చూసుకుంటే దీంట్లో టర్బో వాష్ వస్తుంది. టర్బో వాష్ ఏంటంటే తక్కువ పేర్ చేసుకున్నప్పుడు టర్బో వాష్లో పెట్టుకున్నారనుకోండి స్పీడ్గా మనకి క్లాత్స్ అనేది వాష్ చేసేస్తుంది. నెక్స్ట్ ఎల్జీ థింక్యూ యాప్ వల్ల బెనిఫిట్ ఏంటంటే మనకి కొత్త డౌన్లోడ్ సైకిల్స్ ఏమైనా వచ్చినాయి అనుకోండి డౌన్లోడ్ చేసి చూసుకోవచ్చు. అండ్ నెక్స్ట్ కంప్లీట్ వాషింగ్ మిషన్ని థింక్యూ యాప్ నుంచి యాక్సెస్ చేసుకోవచ్చు. నెక్స్ట్ ఏంటంటే ఎల్జీ యాప్లో ఏదైనా ఎర్రర్ కోడ్ లాంటిది ఏదైనా ఉన్నా కూడా ప్రాబ్లం డిటెక్ట్ చేసుకోవచ్చు. కొత్త సైకిల్స్ వచ్చినా డౌన్లోడ్ చేసుకోవచ్చు. స్మార్ట్గా యూజ్ చేసుకోవడానికి థింక్యూ అనే అప్లికేషన్ డౌన్లోడ్ చేసి యాక్సెస్ చేసుకోవాలి. అండ్ ప్రోగ్రామ్స్ చూసుకుంటే దీంట్లో దీంట్లో ఏంటంటే స్టీమ్ కూడా ఉంటుంది. మనకు కామన్గా వేరే దాంట్లో 5%, 10% స్టీమ్ జనరేట్ చేస్తే దీంట్లో 20 to 25% స్టీమ్ జనరేట్ చేస్తుంది. ఇక్కడ ఉన్న ప్రతి దానికి ఈ స్టీమ్ సైకిల్ అనేది యాక్సెస్ చేసుకోవచ్చు. కామన్గా ఏంటంటే ఎక్కువ ఎలర్జీ కేర్, బేబీ స్టీమ్ కేర్ అని చెప్పేసి ఉంటుంది, కానీ వీటిలలో కూడా యూజ్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఇక్కడ కామన్గా అన్నీ మనకి డైలీ కావాల్సినవి స్పోర్ట్స్, తక్కువ ఉంటే టప్ క్లీన్ ఇవన్నీ ఇక్కడే ఉన్నాయి. దీంట్లో ఏంటంటే మీరు క్లాత్స్ వేసేసి ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్నారనుకోండి ఇక్కడ టెంపరేచర్ ఇవన్నీ ఏవి మీరు టచ్ చేయాల్సిన అవసరం ఉండదు. ఎందుకంటే దీనికి ఏఐ ఉంది, ఆటో సెన్సింగ్ చేసేసుకొని టెంపరేచర్, ఆర్పిఎం, వాటర్, రన్ అయ్యే స్పీడ్ కంప్లీట్గా అదే సెట్ చేసుకుంటుంది. అండ్ పవర్ వైజ్గా చూసుకుంటే ఇది వచ్చేసి 5 స్టార్ రేటెడ్లో ఉంది అండ్ తక్కువ పవర్ కన్జంప్షన్ తీసుకుంటుంది. ఎట్లాగో 10 years మనకు మోటార్ పైన వారంటీ వస్తుంది. టోటల్ వచ్చేసి 2 years వారంటీ వస్తుంది. అండ్ డ్రమ్ లుక్ చూసుకున్నా బాగుంది. మోడల్ వచ్చేసి ఇదేంటంటే FHV 120-7ZWP 2022 మోడల్ ఇది. అండ్ బెస్ట్ మోడల్ ఎల్జీలో. కామన్ ఏంటంటే వాషింగ్ మిషన్లో వాషింగ్ క్వాలిటీ ఎక్కువ ఉంటుంది. ఏవైనా కాయిన్స్ వగేరా అవి ఏమైనా ఉంటే ఇక్కడ డ్రైన్ చేసుకోవచ్చు. ఇది డ్రైన్ అవుట్ లాగా యూజ్ అవుతుంది. ఏమైనా స్టక్ అయినా కూడా దీంట్లోకి వెళ్ళి మీరు తీసేసుకోవచ్చు. ఇదండి మనకి ఎల్జీలో వాషింగ్ మిషన్. అండ్ దీని ప్రైస్ రేంజ్ వచ్చేసి అరౌండ్ మీకు 37 నుంచి 38,000లో వస్తుంది. 7 kgs. ఫ్యాబ్రిక్ సెన్స్ చేసుకుంటుంది కాబట్టి ఫ్యాబ్రిక్ని అసలు డ్యామేజ్ కానియదు, ఎందుకంటే ఏఐ ఉంది దీంట్లో, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ కామన్ అది. అండ్ స్మార్ట్ డయాగ్నోసిస్ ప్రాబ్లం ఒకటి మీరు ఈజీగా ఫైండ్ అవుట్ చేసుకోవడానికి ఇక్కడ ఉంది. ఒకవేళ ఏదైనా ఎర్రర్ అక్కరైంది కామన్గా ఎల్జీ థింక్యూ యాప్లో నుంచి చూసుకోవచ్చు, లేదా డివైస్ తెచ్చి ఇక్కడ పెట్టారనుకోండి కంప్లీట్ డేటా అనేది వాళ్ళకి సర్వీస్ సెంటర్ వాళ్ళకి వెళ్ళిపోతుంది. ఒక మైనర్ ఇష్యూ అయితే వాళ్ళు గైడ్ చేస్తారు, మేజర్ ఇష్యూ అయితే టెక్నీషియన్ విజిట్ చేస్తాడు. సో బెస్ట్ అండి, ఇది తీసుకోవచ్చు వాషింగ్ మిషన్లో ఎల్జీలో. లుక్ వైజ్ చూసుకుంటే కంప్లీట్గా ఇలా ఉంది.
ठीक है हाँ